많네. 엄청 읽어줄게. 맛있어? 잘 익었어. 와, 안 익었어? 개맛있어. 다리가 껍질 쫙 진짜? 입에서 그 맨 밑에 있었던 건가 봐. 혼재 맛이. 진짜? 어? 이렇게 한번 요리해봐야겠다. 여기 이렇게 넣고 오호. 아니 살이 미쳤다니까. 진짜? 없어져. 입에 다 들어와? 원래 입에 담이 없어져. 아, 있어서 그래? 좋아하니까. 진짜 감성 없다 자기. 물티슈 계속 써야 되는데 왜 자꾸 물티슈에 내리는 거야? 자기야. 아니 물어보는 거야. 왜? 왜 why? 흡수하니까. 그런 거. 여기가 흡수해서 하는 거야. 물티슈 가져. 달라고 말해? 뻥이야. 아예 입도 안 됐네? 됐어. 하면 됐지. 였지. 했다는 게 중요한 거지. 응. 근데 이거 밥을 한 번, 아니, 닭을 하나 더 먹으려고 노력을 했다는 것이 제가 너무 감동이야. 오빠도 한 젓가락 한 숟갈만 있어? 아니, 나 이거 먹을 건데. 돼지튀김. 밥안 남. 대단한데? 난 돼지, 난 먹을 수 있겠어. 어? 놔뒀다가 뚜껑 덮어놨다 쫄쫄 먹어서. 맞아? 네. 아우, 맛있다. 오빠 사리 먹을래? 아니? 큰일 났다. 네. 저거 누리방이. 어. 아유, 버릴까? 뭐? 아! 힘든 거 아니야? 배고팠어? 진짜? 응? 아니라고? 아깝다. 진짜 아까운 사람들. 어떻게 안 춥지? 그러게. 이 성필이. 밤이 되면 추워지려나? 하고